댕댕이 기침, 헥헥거림 때문에 걱정 많으셨죠? 이제 걱정 뚝, 기관지 건강 솔루션. 제가 지금 바로 알려드릴게요. 사랑하는 우리 강아지가 갑자기 기침하고 헥헥거리면 얼마나 마음이 아픈지 몰라요. 특히 나이 많은 강아지나 작은 강아지들은 기관지 건강이 더 중요하잖아요. 닥터바이 브레스는 TF343이라는 핵심 원료로 기관지랑 호흡기 건강에 도움을 줄 수 있대요. 실제로 써본 분들 후기를 보면 기침이 줄었다, 숨 쉬는 게 편해 보인다는 이야기가 많더라고요. 게다가 닥터바이 브레스는 기관지 건강뿐만 아니라 면역력까지 챙겨준다고 하니 우리 강아지 건강, 이제 이걸로 지켜주는 건 어때요? TF343 핵심 원료가 들어있고 기관지랑 호흡기 건강에 도움을 주고 기침이나 캑캑거림도 줄여주고 면역력 강화 효과까지 있다니 정말 괜찮죠. 기침 횟수도 줄고 입맛 까다로운 강아지들도 잘 먹는데요. 심지어 병원에 다녀도 안 났던 기침에 효과를 봤다는 후기도 있더라고요. 19살 노견 키우는 분이 밤에 기침이 너무 심했는데 이거 2번 먹였더니 확실히 괜찮아지고 기침도 줄었다는 후기도 있고, 몇 달 동안 병원 다녀도 안 났던 기침이 이거 먹고 며칠 만에 효과 봤다는 분도 있어요. 다들 꾸준히 구매할 거라고 하니 우리 댕댕이 기침 때문에 고민이라면 한번 믿고 써봐도 좋을 것 같아요.